់គ្នានៅក្នុងថ្ងៃនេះខ្ញុំដុតកាធិជាមួយនឹងអំបិលគ្រួញ៉ាំហើយគ្រឿងផ្សំដែលខ្ញុំមានខ្ញុំទិញបានកាធិមួយល្អខ្លាំងមែនទែនហ្មងណាអូយនេះកាធិរបស់យើងល្អខ្លាំងមែនទែនសិតតពងមកហ្មងណាអូយដុតទៅដឹងឆ្ងាញ់នេះហើយបន្តមកទៀតសម្រាប់បន្លែវិញខ្ញុំមានជាមួយនឹងការ៉ុតស្ពៃបកគោតូចត្សក់ហើយនឹងស្ពៃក្តោបគ្រឿងវិញខ្ញុំមានជាមួយនឹងគល់ស្លឹកគ្រៃលក្ខូចសោតខ្ទឹមសម្ទេសទុំអំដេងគូឆ្មាខ្ទឹមក្រហមហើយនឹងអំបិលគោះ1គីឡូតោះឥឡូវនេះចាប់ដើមធ្វើជាមួយខ្ញុំទាំងអស់គ្នាត្បូងឡើយខ្ញុំចាប់ដើមយកកាធិនេះទៅស្រោចទឹកក្តៅសិនណាបន្តទៀតខ្ញុំចាប់ផ្ដើមបោះស្បែកវានេះចេញបាល់ចូលដបងឡាយខ្ញុំក្រាមបាល់បាក់ស្ទះអញ្ចឹងសិនបន្តបន្តិចដាក់គ្រឿងរបស់យើងចូលមានខ្ទឹមក្រហមខ្ទឹមសអំដេងលក្ខូចសោចហើយនឹងគល់ស្លឹកគ្រៃបន្តទៀតខ្ញុំចាប់ផ្ដើមយកវិធីរបស់យើងទៅដុតThank you.
tôm xó, mặt tê tôm. Tôm tiết nhận bọc về món. Tôm tiết nhận đậm xay súp. Ấm bấn. Sko xó. Tạc rụt má. Tạc trấy. Ôi thật thầy có con bao dương ạ, tôi đồng cho anh khá lắng á. Nè cái thịt đó chỉ muốn bỏ bao dương bán cho anh ấy nè. Khá lần về lòng chui khá lăng mau món á nè. Nè cho chỉ muốn nhận tắc thầy có con bao dương tiệt máu. Ôi cô ơi cho anh khá lăng bằng tàn. À lời ní nhâm cho bà đàm cho chơi sân á. Ta hả lời nâng cho bà đàm nhâm cho mới nhâm tặng ngọt ní. Ôi chứ ngươi khá lăng á. Ôi ô khá lắng à. Thì đó chúng mình bỏ bao dưỡng ở lòng chung ơi hơi sang khăn mình tên ổ con chân lên tất cả các bạn. Bye bye.